ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ހާޝިމު. ހާޝިމު، ސައިބޯން އަންނާށޯ. ހާޝިމު، މާޖިދު ނޫނީ ޒާހިދާއޭ. ތީ ހާޝިމްތަ؟ ތީ ކާކުތަ؟ މީ ހާޝިމްގެ މަންމަ. ހާޝިމުގެ މަންމައޭ؟ ހާޝިމުގެ ނުހުންނާނެ މަންމައެއް. ހާޝިމުގެ ހުންނާނީ މާމައެއް. ކާކާ ތި ވާހަކަ ދެއްކީ؟ މަންމަ. އަހަރެން މި ބުނީ އަހަރެންގެ ހުންނާނީ މާމައެކޭ. އެކަމަކު ތިހެން ހާޝިމްވެސް ހަދާކަށް ނުވާނެއްނު. ކިހިނެއްތަ ވީ؟ މަންމަ ފޯނު ކުރީމަ ތިމަންނާގެ ހުންނާނީ މާމައެއް ކިޔާ ފޯނު ބޭއްވީ. މަންމަ ފަކީރަށް ދެރަގޮތެއް ވެއްޖިއްޔާ ކިހާ ދެރަ. އެބުނާހެން ހާޝިމްގެ ލާނެއްކަން ތިޔަވަރު ފުކެއް ބޮޑު. ދެން ނުވާނެ ކަލޯ ފޯނުގަ އަތްލައިގެންނެއް. އަހަރުމެން ހޯދާ ހިތްވާ މީހުން، ދެކޭ ހިތްވާ މީހުން އަހަރުމެން ދެކެން އަންނާނެ. ދުރުގަ ދެކިލަން ނައިސް ހުރެ ކޮން ފޯނެއް ކުރާކަށް. މިހާރު ވެސް ހަފްތާއަކަށް ވުރެ ގިނަވި ގެއިން ނުކުމެގެން ދިޔަފަހު. އަދި ކިރިޔާ ތޯއްޗެއް ފޯނެއް ކޮށްލަން ހިތަށް އެރީވެސް. އެވަރު މީހުންނަކަށް ބޭނުމެއް ނޫން ވާހަކަ ދައްކާކަށް. ހަމަ ރަނގަޅަށް މި ހެދީ. އަހަންނަށް ފެންނަ ގޮތަށް މި ހެދީ. ބުނާނަން ޒާހިދު އައިމަ ހާޝިމް ތިހެން ހެދި ވާހަކަ. ކޮއްކޮ އެކަމަކު ތިކުރީ ރަނގަޅު ކަމެއް ނޫން. ވަރިހަމަ. އަހަންނަށް ފެންނަ ގޮތަކަށް އަހަރެން މި ހެދީ. އަހަރުން ދެކެވެސް ލޯބި ނުވާ މީހުން ދެކެ އަހަންނަށް ވެސް ލޯތްބެއް ނުވާނަންތަ؟ އެކަމަކު ދަރިފުޅާ، މަންމަ ވާނީ ހަމަ މަންމަޔަށޭ. މިހާރު ކޮން މައްސަލަ ޖެހިގެން ތިއުޅެނީ؟ ސަމީރާ ފޯނުކޮށްފަ މީ މަންމައޭ ބުނީމަ ހާޝިމް ފޯނު ބޭއްވިއްޔޯ. އަހަރެންގެ ހުންނަނީ މާމައޭ ކިޔާފަ. މި މައްސަލާގަ މާޖިދާ ހާޝިމާވެސް އެއުޅެނީ ޚިޔާލު ތަފާތުވެގެން. މަންމާ، ކޮބާ ކާން ވެއްޖެ މިހާރު. ކާން ވެސް ވީ. މި ދެސޮރުން ގާތު މަ މި ކިޔަނީ ސައިބޮއެގެން އަވަހަށް އިޝާ ނަމާދު ވަގުތު ނުޖެހެނީސް މަޣުރިބް ނަމާދު ކޮށްލާށޭ. ދެން މިހާ އިޝާ ވަގުތާ ކައިރިވެފަ އިޝާ ނަމާދު ކޮށްގެނެއް ނޫންތަ ކާނީކީ؟ ހާޝިމާ މާޖިދާ ނިކަން އައިސްބަލަ ބައްޕަ ކާރިއަށް. މިހާރު ބައްޕަ މިވަނީ ވަރަށް ބޮޑު ކަމެއް ކަލޭމެން ކުދިންނަށް ކޮށްދޭން ވެގެން. އެއީ އިންޑިއާގެ ރަނގަޅު ކޮލެޖަކަށް ތި ދެ ކުދިން ކިޔަވަން ފޮނުވަން ކަމަށް ބައްޕަ ނިންމައި މިހާރު މިވަނީ. އިންޑިއާގެ ކޮލެޖަކަށް ކިޔަވަން ފޮނުވާށޭ؟ ބައްޕަ މިގޮތަށް މި ނިންމީ މިހާރު ތިޔަ ކުދިންނަށް އެންމެ ފައިދާވާނެ ގޮތަކީ ވެސް ހަމަ މީކަމަށް ވާތީ. އަދި މިހާރަކު ނޫން، ފަހުން ވެސް މިކަމުގެ ފައިދާތައް ތިޔަ ކުދިންނަށް ފެންނާނެ. އެހެންނު؟ އެންމެ ފަހަށް އޮތް ލައިތުވެސް އަޅަންވެގެން ދޯ ތިއުޅެނީ؟ ދެން ދޭ. ހާޝިމާ މާޖިދާ ވެސް އަވަހަށް ނަމާދަށް ދޭ. ނަމާދުކޮށްގެން މާމަ އެބުނާހެން އިޝާ ނަމާދު ވެސް ކޮށްލައިގެން އަވަހަށް ކާން ދޭ އިނގޭ. ބައްޕަ ތިޔަ ކުދިން ވަރަށް އަވަހަށް ފޮނުވާލަދޭނަން. ލައްބަ. އަޅުގަނޑު ބޭނުން ރައީސުލްޖުމްހޫރިއްޔާ ހުވާކުރައްވާތަން ދެކިލަން. ބޭބެ، ރަނގަޅު ކަމެއްތަ؟ އެކަމަކު، މާމަ އެ ދެކޮޅުވާ ކަމެއް ވެސް ޖެހެނީ ބަލާލަން. ފަހުން މާމަޔާ ޖެހެނީ ސިއްރު ސިއްރުން މަޝްވަރާ ކޮށްލަން. އަންމައްމާ، އިރާދަކުރެއްވިޔާ ދެން މި ހައްޖަށް ދިޔުމަށްޓަކާ ފައިސާ ވެސް ދެއްކުނީ. އަވަހަށް ބަލިބަލީގެ ޓެސްޓްތައް ވެސް ހަދާލައިގެން ތިބިއްޔާ ރަނގަޅުވާނެ. އެހެންނު؟ ދެން މާދަމާ 9 ޖަހާއިރަށް ތައްޔާރުވާންވީނު ކުލިނިކަށް ދާން. އަލްޙަމްދުލިއްލާހި. އިރާދަކުރެއްވިއްޔާ މަރުވުމުގެ ކުރިން ޙައްޖުގެ މަތިވެރި ފަރުޟު ވެސް މަންމަޔަށް ވެސް އަދާކުރެވޭނެ. އަހަރެން އަދި ގަސްތުކުރަން ސުލްހަވެރިކަމާއެކު ސަމީރާ އަތުވެއްޖިއްޔާ، ސަމީރާ ވެސް މަންމަޔާއެކު ފޮނުވަން. އެކަމަކު ޒާހިދު، އެކުދިން ތިޔަ އުޅެނީ އެކަނި ތާކަށް ފޮނުވާލަން. މަންމައަށް ހީވޭތަ އެކުދިންނާ މެދު އަހަރެން ފަރުވާކުޑަ ކުރާނެހެން؟ ފަރުވާކުޑަ ނުކުރިޔަސް ޒާހިދު ހަނދާން ބަހައްޓަން ޖެހޭނެ އެކުދިން މިހާރު އެތިބަ އުމުރާ، އެކުދިންގެ ލާނެއްކަން ހުރިވަރާ. ތިޔަހެން ދާ ބައެއް ކުދިން އައިސް ފަހުން އެއުޅޭ ގޮތް. މިހާރުވެސް ނަމާދު ކުރުމަށް އެހާ ފަރުވާ ކުޑަކޮށްގެން އުޅޭއިރު، ދީނީ ގޮތުން އެކުދިންގެ ޚިޔާލަށް އަތުވެދާނެ ބަދަލުތަކަކާ މެދުވެސް އަހަރެން ބިރުގަނޭ. އަހަރެން ވެސް ތިޔަ ހުރިހާ ކަމަކާ މެދު މަންމާ ވިސްނާނެނު. އަނެއްކާ ދެކުދިން ކިޔަވަން ބައިތިއްބައިގެން ކުރަންޖެހޭ ޚަރަދުތައް ވެސް. ވިޔަފާރިވެސް އަދި މިވަނީ. އަނެއްކާ ދަރަނިވެރި ނުވާތި ތިޔަހެން އުޅެމުން. މިހާރުވެސް އަތުން ފައިން ހައްދަވައިގެން މަސައްކަތެއް ކުރެވެނީކީ ނޫން. އިރެއްގާ ލިބިފަ ހުރި ލާރިކޮޅެއް އަތްމަތީގަ ހުރުން ފިޔަވާ. ތިކަމާ އެންމެ ބޮޑަށް ހާސްވަނީ. އެކަމަކު ދެން އިނދާނެތާ ދޯ؟ އިރާދަކުރެއްވިޔާ ދެރަގޮތެއް ނުވާނެ. ވާރޭ ވެހެނީތޭ. މިރޭ އަދި ނައިޓް މާކެޓަށް އެތަން ބަލާލަން ދާން ކަމަށޭ މިހިރީ. އެއީ މަންމަމެން އުމުރުގެ މީހުން ކަމެއް ނޫނޭ މަންމާ. އެއީ ވަކި އުމުރެއްގެ މީހުން ދާން އޮންނަ ތަނެއްތަ؟ އަހަރުމެން ވެސް ހަމަ ގޮސް ގަތީމަ ނިމުނީނު. ދޭ، ދޭ، ދޭ. އެކަމަކު ދެން އެކުދިން ފުރައިގެން ދިޔައިމަ އަހަރެން ދެން މިގެއަކު ނޫޅޭނަން. ދެން އެކުދިން ވެސް ގެއްލެން އެއުޅެނީ. ފައިސާ ކޮންމެސް ތާކު ގުޅައިގެން އުޅެނީ. އައްސަލާމު ޢަލައިކުމް. އީސަ ވާހަކަ ދައްކަނީ. މީ ނޭގާގަނޑު ސުޕުން ޒާހިދު. ކިހިނެއްތޯ ޒާހިދު ހާލު؟ އޭ، ވަގުތު ތިޔަ ޖައްސާލެވިދާނެތަ؟ ވަރަށް ސީރިއަސްކޮން ކަލެއާ ވާހަކަ ދައްކާލަން އެބަޖެހޭ. މިއަދު އަނެއްކާ ކުޅުން އެބައޮތްތަ؟ ނޫނޭ، މިއަދު ކުޅުމެއް ނެތޭ. ކުޑަ އިރުކޮޅަކުން އެބަ ދަން. އެންމެ ރަނގަޅެއް ނޫންތޯ؟ އާ، މައްސަލައެއް ނެތް. އަސްތާ، މިއޮތީ ސިޓީއެއް. ބަންދުކޮށްފަ ހުރީމަ ތަޅުންގަނޑާ ދޮރާ ދޭތެރެ މަތި ވައްޓާލާފަތަ؟ ފްރޮމް އާފިޔާ ޓު މިސްޓަރ ޒާހިދު، ނޭގާގަނޑު ޝޮޕް. ދަރިފުޅުގެ ބައްޕަ ޒާހިދަށް. އިޚްލާޞްތެރި ހިތަކުން ސަލާން ރައްދުކުރަމެ. ޖަވާބެއް ނުދެއްވި ނަމަވެސް، ކުރިން އަޅުގަނޑު ފޮނުވި ސިޓީ ލިބިލައްވާފައިވާނެ ކަމަށް ހީކުރަމެ. އަދި އެ ސިޓީގާ ބަޔާންކޮށްފައިވާ ފަދައިން، މާހިދު ކިޔެވުމަށްޓަކާ އަންނަ އަހަރު މާލެ ގެންގޮސް ދެއްވާނެ ކަމަށް ވެސް ހީކުރަމެ. އަދިވެސް، އަދިވެސް. މިވަރުން ދެން އަޅުގަނޑު ހުރި ގޮތް. އަސްތާ ޒާހިދޭ. މުހައްމާގެ އަބްދުﷲގެ ކިބައިން އަޅުގަނޑަށް ސަލާމަތް ވެވޭނެ ގޮތެއް ނުވޭ. އަޅުގަނޑަށް ހީވާ ގޮތުން މިހާރު އަޅުގަނޑު ދެކެ އޭނާ ކުޑަކޮށް ވެސް ލޯތްބެއް ނުވޭ. ފާޑެއްގެ މޮޔައެއް ވެފަ ހުންނަހެން ވެސް ހީވޭ. ފާޑުފާޑަށް މީހުން ލައްވާ އަޅުގަނޑަށް މަލާމާތް ކުރުން ނޫން ކަމެއް ނޯވޭ. މިކަންކަމާ ހެދި އަދިވެސް އޭނާއާ މެދު ބޮޑަށް ނަފްރަތު އުފެދެނީއޭ. އެހެންވީމަ، މިހިސާބުން ދެން މުހައްމާ ކީއްކުރަން ހެއްޔޭ؟ މިކަހަލަ އެހެން މީހަކަށް އަހަރެން ފުރުސަތެއް ނެތޭ. ހަމައެކަނި ނުބުނާނެ ކަމެއް ނެތޭ. ޒާހިދުގެ އިންތިޒާރުގަ ހުރީމޭ. ވަރިކުރި ނަމަވެސް ލޯބިވާ އާފިޔާ. ފޯނުވެސް ވާން ފަށައިފި. ހަލޯ، ނޭގާގަނޑު ސުޕުން ޒާހިދު. ޒާހިދު، ކަލޭ ކުރި މަކަރު ނިކަން ދެކެބަލަ. މިހާރު ތިއުޅެނީ ކުދިންކޮޅު ކިޔަވަންވެގެން އިންޑިއާއަށް ފޮނުވާށޯ އުތަ؟ އާ، އޭރުންތާ މީނަ ބޭނުންހާ ކުޅިއެއް ކުޅެވޭނީ. އާފިޔާ އިންނަގޭ މަށަށް އެނގޭތީ އެހެން ކުލީ ކޮޓަރިއަކަށް ގެންދިޔައީ ހިތުން މަށަށް ތިމާކުރާ ކަމެއް ނޭނގޭނެ ކަމަށް ހީކުރަން ވެގެންތަ؟ އާދެ، އެކުދިން ފޮނުވާލީމަތާ މީނައާ އާފިޔާއަށް ގެޔަށް ގެންދެވޭނީ. އޭ، އަހަރެންނަށް އަހާލެވިދާނެތަ ކާކުތޯ ތި ސަމީރާ ތިހާ ރަނގަޅު މައުލޫމާތުތަކެއް ދިނީ؟ ކޮންމެހެން މައުލޫމާތުގެ ވާހަކަ ދައްކާނެ ކަމެއް ނެތޭ. ބޭނުންހާ ގޮތެއް ވެސް ހެދޭނެ. އެކުދިން އިންޑިއާ ފޮނުވައިގެން ނުވާނެ. އަދިވެސް އަހަރެން ހަމަ އަހާލާ ހިތްވަނީ ތީ ކާކު ދިން މައުލޫމާތުތަކެއްތޯ؟ ބުނި މީހެއް ބަލާކަށް ނުޖެހޭނެ. އަދި މިހާރު އެކުދިން ވެސް ހައްލާގެން ރޭގަވެސް އަހަރެން ފޯނު ކޮށްލާއިރަށް އެ ހާޝިމް ވެސް ތިމަންނާގެ ހުންނަނީ މާމައެކޯ ކިޔާ ފޯނު ބޭއްވިއްޔޭ. އެހެން ވާނެ ސަމީރާ، ކޮންމެ ކުއްޖަކަށް ވެސް އެހެން ވާނެ. މިއަދު ހާޝިމާ މާޖިދަކީ ވެސް ނޭނގޭވަރު ކުދިންނެއް ނޫން، ޅަ ކުދިންނެއް ނޫން. ބައްޕަކަން ގޯހީ، މަންމަކަން ގޯހީ ވެސް އެކުދިންނަށް މިހާރު އެނގޭނެ. ދެން އެހެންނޫނަސް މިހާތަނަށް ހާޝިމާ މާޖިދާ ބޭރަށް ފޮނުވާ ވާހަކަ އެކުދިންނާ މަންމަ ފިޔަވާ ދެން އޮންނާނީ ހަމައެކަނި ނަސީމް ގާތު ދައްކާފަ. އެހެންވީމަ މަށަށް ހީވަނީ ނަސީމް މިހާރު ނުބައި ރޯލެއް ކުޅެނީހެން ނެތި ކަމުގަ. ކަލެޔަށް ހެޔޮވޭތޭ ކޮންމެ މީހަކުވެސް ކަލެޔަށް މިހާރު ވާނީ ގޯސް މީހަކަށް. ރަނގަޅު ވާހަކައެއް ތިބުނީ. ލޯބިވެގެން މިޒާޖު ދަސްކޮށްގެން އިން އަނބިމީހާ ހުރި އިތުބާރު ގެއްލުނީމަ ދެން ކާކަށް އިތުބާރެއް ކުރާނީ؟ ދެން އެހެންނޫނަސް އަހަރެން ގޮތްގޮތަށް ލަނބާކަށް މަސައްކަތް ކުރާނެ ކަމެއް ނެތް. އަހަންނަށް ފެންނަ ގޮތެއް އަހަރެން ހަދާނަން. ކުދިންދެކެ ލޯބިވާ ރަނގަޅު މަންމައެއް އިންނަމަކަ އަހަރެން ވެސް އެކުދިން އިންޑިއާއަކަށް ނުފޮނުވީމުސް. އެކަމަކު ދެން މިހާރު ސަމީރާ އަހަންނަށް އަމުރުކޮށް، އަހަރެން ކުރާ ކަންތައްތަކާ ބެހެން މަސައްކަތް ކުރާނެ ކަމެއް ނެތް. އަދި އަހަރެން މީހަކާ އިނަންތޯ ނުވަތަ ނޫންތޯ ވެސް ބަލާނެ ކަމެއް ނެތް. ދެން ތީގެ މާނަޔަކީ ޒާހިދު އަހަރެން ވަރިކޮށްލީނު. އަދި އިހަށްރޭވެސް އުޅެފިޔޭ މި ނައިޓް މާކެޓަށް ވެސް އަންހެން ކުއްޖަކު ގޮވައިގެން ގޮސް ފަހަތުން އެއްޗިހިތައް ގަންދީދީފަ. ސަމީރާ ބުނަން، ކަލޭ ކިހިނެއް ވެގެން ތިއުޅެނީ؟ ކާކު ކަލެއަށް ކޮންކަމެއް ކޮށްގެންތަ ކަލޭ ތިއުޅެނީ؟ ރީތި ދިރިއުޅުމެއް އުޅެން ބޭނުމިއްޔާ ގެޔަށް އާނދޭ. ނާ، ވަރިކޮށްފަ ހުރި މީހަކު ގެޔަށް ދިޔުމުގެ ބޭނުމެއް ނެތެއްނު. ތިހާވަރަށް މީހުން ހަމައިން ނައްޓާލާކަށް ނުވާނެ. އަހަރެން ކަލޭ ވަރިކުރި ނަމަ، ވަރިކުރިކަން އަންގަން ދެ ހެކިންވެސް ފޮނުވީމުސް. އެއޮއް ވަރި ނުކުރިޔަސް އަހަރެން ދެން ޒާހިދަކާއެކު އުޅޭކަށް ބޭނުމެއް ނޫން. ކޯޓަށް ގޮސްގެން ވެސް ވަރިވާނަން. ބޭބެ، މި އަންނަނީ ފެންފޮދެއް ބޯލާ އިނގޭ. މާމަ، ނިކަން ހޮދިބެ ފެންތޮއްޓެއް. މާމަ، ކޮންކަމަކާތަ ތި ވިސްނަނީ؟ ހާދަ ދެރަވެފަ ހުރިހެން އެބަ ހީވޭ. މާމަ ދެރައެއް ނުވާނެތަ ދަރިފުޅާ؟ މާމަ ކިޔާ ކުދިންކޮޅެއް ލިބުނީތީވެސް ތިޔައުޅެނީ މާމަޔާ ވަކިން. ދެން ހުރީ ކަލޯމެންގެ ބައްޕަ. މާމަޔަށް އުފަލެއް ހޯދާދޭން ވެސް، ހިތްދަތި ކުރުވަން ވެސް ހުރި މީހަކީ ވެސް ޒާހިދު. މާމަޔަށް އެހެން ކުއްޖަކު ލިބިފައެއް ނެތް. އެކަމަކު ކަލޯމެންގެ ބައްޕަޔަށް ވެސް އޮތީ ކޮން އުފަލެއް؟ އެއްދުވަހުން އަނެއްދުވަހަށް އާއިލާ ބަނގުރޫޓުވެގެން މިއޮއްގެން ދަނީ. އައްދެ، މާމަ ވެސް ހާދަ ހެއްވައޭ. އަހަރެމެން ކަންކަމާ ދެރަވެގެން ރޯއިރު ބުނާނެ، ކަންކަމާ ދެރަނުވާށޭ. ﷲ ކިބަފުޅަށް ޙަމްދު ކުރާށޭ، ޝުކުރު ކުރާށޭ. އެކަމަކު މާމަ ރޯންވީމަ. ކަލޯޔަކާ ވާހަކައެއް ނުދެއްކޭނެ. އަވަހަށް ދެން މިތަނުން ދޭ. އަދި ގެނޭ ފެންތައްޓެއް. ކަލޯމެންނަކަށް ނޭނގޭނެ ހާޝިމް، މާމަމެންގެ ހާލެއް. މާމަމެންނަށް މިވަރަށް ހަމަޖެހިގެން މި ތިބެވެނީސް ﷲގެ ރަސްކަންފުޅު ހަނދުމަކޮށް، ޙަމްދުކޮށް، ޝުކުރުކޮށް، ދުޢާކޮށްގެން އުޅޭތީވެ. ކަލޯގެ ބައްޕަޔަށް ފައިސާ ފޮއްޗެއް ލިބުނިއްޔާ ލިބިފަ އޮތީވެސް މަންމަޔާ ދެމީހުން އެކުވެރިވެގެން އެކަތިގަނޑަކަށް ވެގެން އެ މަސައްކަތް ކުރި އަހަރުތަކުގަ. އޭގެ ފަހުން އެއްދުވަހުން އަނެއް ދުވަހަށް އެދަނީ އަތްމަތި ދަތިވަމުން. ދެން އަނެއްކާ ކަލޯމެން އިންޑިޔާއަށް ފޮނުވީމަ. ދެރަނުވޭ މާމަ. އިރާދަ ކުރެއްވިއްޔާ ހާޝިމް ގިރުވާން ކޮޅަށް ޖަހާލެވޭ ވަރަށް ކިޔަވާލާނަން. އަހަރެން ބުނާ އެއްޗެއް ލިޔެފަ އެ ލިޔުމުގަ ޖަހަން ފޮޓޯ އަތުލާ ވަރަށް ކިޔަވާލާނަން. އަދި ކޮބާ؟ ނޫހެއްގެ އެޑިޓަރުކަން ވެސް ކުރާނަން. ދެން ހީލާ މާމަ. އޭރުން ހަމަ ގައިމުވެސް ބައްޕަ އެ ކުރައްވާ ޚަރަދެއް ފެނަށް ދިޔަ ކަމަކަށް ނުވާނެއްނު. ވާނެތަ އަޅެ؟ ތިއީ މާމަގެވެސް ދުޢާއަކީ. ﷲ ކަލޭމެން ދެކުދިންނަށް ހެޔޮ ރަޙްމަތް ލައްވާނެ. މާތްވެގެންވާ އިސްލާމް ދީނުގެ މަތީގަ ތިޔަ ދެކުދިން ލެއްވުން އެދި އަބަދުވެސް މާމަ ދުޢާ ކުރާނަން. ބުނަންތަ މާމަ؟ މިހާރު މިދަނީ މެންދުރު ނަމާދަށް ދާން. އަދި ބުނަންތަ މާމަ؟ މަންމަ ކީއްކުރަން؟ ބައްޕަ ނެތަކަސް މާމަ ހުރެއްޖެޔޭ ނިމުނީ. އިރާދަ ކުރެއްވިއްޔާ އަހަރެމެން ހިތާމަ ކުރާކަށް ނުޖެހޭނެ. ކޮބާތަ ބޭބެ؟ ބޭބެ އެބައުޅޭ ކޮޓަރީގަ މިހާރު. އަވަހަށް ނަމާދުކޮށްގެން އާދޭ މެންދުރު ކާން. ބައްޕަވެސް އެހާއިރަށް ދުރުވާނެހެން ހީވަނީ. ހާޝިމް، ކޮބާ ބޭބެ؟ އާދެބަ މިކޮޅަށް. ލައްބަ. ދެކުދިން ވެސް މެންދުރު ފަހުން ފިހާރައަށް ދޭ އިނގޭ. ކަލޭމެން ކުދިންނަށް ރަނގަޅު ދެ ފޮއްޓާ، ދެތިން ފަޓްލޫނާ، ދެތިން ގަމީސް ވެސް ހޯދަން ވާނެ. ބޭބެ ގާތުގަސް ބުނޭ ވާހަކަ. ލައްބަ. އިރާދަކުރެއްވިއްޔާ ދެން ލަހެއްނުވެ ތިޔަ ކުދިން އިންޑިޔާ ފޮނުވާލާނަން. ލައްބަ. ދެން އަހަރެން ހާދަ ފޫހިވާނެ ދޯ ޒާހިދު؟ މަންމާ، ކަމެއް އޮވެއްޖިއްޔާ ފިހާރައަށް ގުޅާލާތި. މިދުވަސްކޮޅު ފިހާރައިގެ މަސައްކަތްތަކެއްގަ މިއުޅެނީ. މިއަދު ދެން ނުވެސް ކަނީތަ؟ ކާގެން ދާން ވާނީ. ނޭގާގަނޑު ސުކުން ޒާހިދު. ރޭޑިއޯގެ އިޝްތިހާރެއްގެ އަޑު އިވިގެން މި ގުޅާލީ. ނަންބޯޑު އެއްޗެހި ހައްދަވާ ބޭފުޅަކު އުޅުއްވާތަ؟ އާ، ރަނގަޅު އިނގޭތޯ. ޒާހިދު ވާހަކަ ދައްކަނީ. އަޅުގަނޑު މިހާރު މިހިރީ ހަމަ ތިޔަ ކަހަލަ މަސައްކަތެއް ލިބުމުގެ އިންތިޒާރުގަ އިނގޭތޯ. ކާރަކާ ގެއެއްގެ ތިން ހަތަރު އަކުރެއްގެ ނަންބޯޑެއްގެ އަގު ކިހިނެއް ވާނެތަ؟ ނޭގާގަނޑު ސުކުން ޖައްސާލައްވަންވީނު. އަޅުގަނޑުގެ މަސައްކަތާ އަކުރުތަކުގެ ޑިޒައިންތަކާ އަކުރުތަކުގެ ރަނގަޅު ސައިޒެއް ޚިޔާލު ކުރުމަށް ފަހު ދެން ކޮންމެސް ގޮތެއް ނިންމާނީ ދެއްތޯ؟ ޖައްސާލައްވާ. ކިހާއިރެއް ވަންދެންތަ ހުޅުވާފަ ހުންނާނީ؟ ކޮންމެ ނަމާދު ވަގުތަކަށް ބައިގަޑިއިރު ނެގުމަށްފަހު، ދެން ރޭގަނޑުގެ 10 ގަޑި ބަޔަށް ކޮންމެ ދުވަހަކުވެސް މަސައްކަތް އޮންނާނެ. އެއީ ހުކުރު ދުވަސް ފިޔަވާ. ދެން ހުޅުވާ ގަޑިއަކީ 8 ޖަހާއިރު. އެހެންވީމަ ޖައްސާލައްވާ އެ ގަޑި ތެރޭ. ޝުކުރިއްޔާ. އިރާދަކުރެއްވިއްޔާ މިރޭ 8ގެ ފަހުން އަޅުގަނޑު ދާނަން. އާ، މަރުޙަބާ އިނގޭތޯ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ނެގިގާނޑުގެ މުޙައްމަދު ޒާހިދަކީ ކޮބާތޯ؟ އަޅުގަނޑު މީ އިނގޭތޯ އެމީހަކީ. މި ޗިޓާ ހަވާލު ލައްވަންވީތޯ؟ އާދެ. މީ ކޮން ޗިޓެއްބާ އަނެއްކާ؟ ކޯޓް ނަންބަރަށް ހާޒިރުވުމުގެ ޗިޓު. މައްސަލައަކަށް. ޝުކުރިއްޔާ. އޭސީއާ ގުޅާލޭތޯ ބަލަންވީތަ؟ ހަލޯ. ހަލޯ، އީސަ ވާހަކަ ދައްކަނީ. އީސަ، މީ ޒާހިދު އިނގޭ. ބަލަ ކޮބާ މިރޭ ނުދަންތަ އެ އަމީނިއްޔާ ކޮންސެޓް ބަލަން؟ ކިހިނެއްތޯ ވީ؟ ދެން އަހާލީ އިނގޭ. މިއުޅެނީ ވަރަށް ބޮޑު ކަމަކު އޭ. އެއީ ކޮން ކަމެއް؟ އެއީ މާދަމާ 10ގެ ކުރީ ވަރަށް ބޮޑު ކަމެއް އީސަ އެބަ ކޮށްދޭން ޖެހޭ. ކަލޭ ހުރި ހުޝިޔާރުކަމެއް މިފަހަރު އެނގިދާނެ. މިއަދު ބިޒްނަސް ވާހަކައެއް ނޫން ދޯ؟ އާދެ، މިވެސް ބިޒްނަސް އެހެންނު. އާދެ. ބުނަންތަ ވާހަކައެއް؟ ކަލޭ މިހާރުއްސުރެ މިކަމާ އުޅެދޭން ޖެހޭނެ އިނގޭ. މައްސަލައެއް ނޯންނާނެ. ހަމަ ދެންމެ ކޯޓް ނަންބަރަށް މާދަމާ 10 ޖަހާއިރަށް ހާޒިރުވާން ޗިޓެއް ލިބިއްޖެ. މަށަށް ހީވަނީ މިވަނީ ސަމީރާ މުޅިން ހޮވައި ނައްޓާލާހެން އިނގޭ. ޔަގީންތޯ ތީ ސަމީރާގެ ކަމެއްކަން؟ ފަހަރުގަ ދަރިފުޅަށް ޚަރަދު ނުދެންޏާ. އޭ އީސަ، ސަމާސާ ނުކުރޭ އިނގޭ. ބުނަންތަ؟ ކަލޭ އެނގޭނެ އަހަރެން އާފިޔާ ދޭތެރޭ ވެސް ކަންތައް ކުރި ގޮތް. މީ ބަން ދޯނިގަނޑު ވެސް އެންމެ ފަހުން ދިނީ. މީ ހަމަ ސަމީރާ ކަންތައް. އެންމެ ފަހުން އެކަށްދުވަހަކު ފޯނު ކުރިއިރުގަ އަހަރެން ގާތުގަ ވަރިވާން ކޯޓަށް ވެސް ދާނެ ވާހަކަ ބުނެފަ އޮތީ. އެހެންތަ؟ ސަމީރާ ގާތު ބުނަމާ ހިނގާ. މާމަދަރިން ލިބުނީމަ ދެން ދެމަފިރިންނަށް އިނދެގެން ނޫޅެވިގެން ޝަރީއަތަށް ދާން މަޑުކުރާށޭ ދޯ؟ ކިހިނެއްތޯ ޒާހިދު ހަދަންވީ އަޅުގަނޑު؟ ދެން ކީކޭ ބުނާނީ އީސަ؟ ސަމީރާއަކަށް ނުބުނެވޭނެ އަހަރެން އޭނައަށް އަނިޔާ ކުރިއެކޭ. އަހަރެން ލިބޭ މުސާރައިން ހަމަގައިމުވެސް ފޮރުވައިގެންނެއް ނުގެންގުޅޭ. އެންމެ ފަހުން ދެން ލަދުން ބޯފަޅައިގެން ދާވަރުގެ މައްސަލައެއްގެ ތެރެއަށް މި ވަންނަން ޖެހުނީ. އެހެންނު؟ އެހެން. އޭ ޒާހިދު، އަޅުގަނޑަށް ހީވަނީ ސަމީރާއަށް ވިސްނައިދޭ މީހަކު ފަހަތުގައި އެބަ އުޅޭހެންނޭ. ތިޔަކަން ޖެހޭނީ ރަނގަޅަށް ބަލަން. އެހެންވީމަތާ މި ގުޅީ ވެސް އީސަ. އެބައޮތް ގޮތެއް. ބުނަންތަ؟ ކޮންމެ ގޮތެއްގަ ވެސް ސަމީރާ މިހާރު އެހެރީ ނުކިޔަމަންތެރި އަނތްބެއްގެ ގޮތުގަ. އަޅެ ކުޑަކޮށް މައުލޫމާތު ސާފުކޮށްލަބަލަ. އަހަންނަށް ހީވަނީ، ހީވަނީއެއްނު، ހަމަ ޔަގީން ޒާހިދު ބޭނުމިއްޔާ ތިގޭގަ ސަމީރާ މިހާރު ބަންދު ކުރެވިދާނެ. ކީކޭ؟ ތިކަން އޮތްގޮތަށް ވިޔަސް، ސަމީރާގެ މައްސަލާގަ ދެން އަހަރެން ގަސްތެއް ނުކުރަން ގަދަބާރުން ސަމީރާ ލައްވާ ކަމެއް ކުރާކަށް. ފޯނުކޮށްފަ ވަރިކުރާށޭ ބުނީމަވެސް އޭނަ ގެއަށް އަންނަން ނަސޭހަތްތެރިވިން އަހަރެން. ޔަގީން ސަމީރާގެ ފަހަތުގަ އެބަ އުޅޭ މީހަކު. ކޮންގެއަކުތަ މިހާރު މި ހުންނަނީ؟ ތިކަން ވެސް މާ ޔަގީނެއް ނޫން. އިހަކަށްދުވަހު މިހާކަން ހާއިރު އެއީ ހަމަ ބައްޕަ ހޯދަން ވެސް މިގެއަށް އައޭ. އުޅޭ ތަނެއް އަޅެ އަހާލެވުނުނަމަ ދޯ؟ ހިއެއް ނުވޭ އެހެންނަމަވެސް ބުނާނެހެނެއް އިނގޭ. ޒާހިދު ދެން ކިހިނެއް ހަދާނީ؟ މާދަމާ ކޯޓަށް ގޮސް ވަރިކުރާނީތަ؟ ސަމީރާ މަތިން މިހާރު ވަރަށް ފޫހިވެއްޖެ. މައްސަލަޔަކީ ހަމަ ކުދިންނަށްޓަކާ. އެކަމަކު ދެން މިވަރަށް ދިޔާމަ އީސާ، އެހެންވީމަ ދެން ކަލޭ ކޮށްދެންވީ ކަމަކީ، ކަލޭ އޭނާ އުޅޭތާކުން ހޯދައިގެން، އޭނަ ލައްވާ ޝަރީއަތް ކެންސަލް ކޮށްލެވޭތޯ ބަލަންވީ. އޭނަ ގާތުގަ ބުނޭ ކުދިންނަށްޓަކާ ތިޔަހެން ނޫޅޭށޭ އިނގޭ. ކޮންތާކުބާ މި އުޅެނީ؟ ކުޑަކޮށް ވެސް ޒާހިދަކަށް ހަމަ ނޭނގޭތޯ؟ ބުނަންތަ އީސާ؟ އަހަރެން ޝައްކެއް ކުރާތީ ބުނާ ވާހަކައެއް ނޫން މީކީ އިނގޭ. އީސަގެ ބަފާ ކަލޭގެއަށް އެނގޭނެ މިހާރު ސަމީރާ އުޅޭ ތަނެއް. އެހެންތަ؟ ބަފާ ކަލޭގެ؟ ހަމަ ރަނގަޅަށްތަ ޒާހިދު؟ އަޅެ ކަލޭ ނަސީމް ގާތު އަހާލަބަލަ ސަމީރާ އުޅޭ ގެ އެނގޭތޯ އިނގޭ. ހަމަ ރަނގަޅަށްތަ ޒާހިދު؟ އާއެކޭ. ކުރިންވެސް އީސަ ގާތުގަ ބުނެފީމެއްނު އަހަރެން ޝައްކު ކުރާނީކީ ނޫނޭ. އެކަމަކު އަހަރެންނަށް ފާހަގަ ކުރެވިފަ އެބައޮތް ސަމީރާ މިގެއިން ދިޔަ ފަހުން އިނގޭ، ނަސީމާ މާ ބޮޑަށް ގާތްކޮށްލައިގެން އުޅޭކަން. ހަމަ ރަނގަޅަށް. އީސާ. އީސާ. އަނެއްކާ އަހަންނަށް ބުނެވުނު އެއްޗަކާ ރުޅިއައީތަ؟ ނޫނޭ، ނޫނޭ، ޒާހިދު. އަހަރެން ޚަބަރު ބަލާލާނަން. ބައްޕައާ ގުޅައިގެން ސަމީރާ ހޯދައިގެން ޒާހިދުގެ ތި ބޭނުން ކާމިޔާބު ކުރެވޭތޯ މިހާރު މަސައްކަތް މި ފަށަނީ، އިރާދަކުރެއްވިއްޔާ. އަހަރެން ބޭނުމެއްނޫން ސަމީރާ ހައްދާހާ ގޮތެއް ހެދޭކަށް ވެސް. އަދި ހެދޭކަން އަންގާކަށް ވެސް. އަހަރެން މިހާރު މިއުޅެނީ ކުދިންކޮޅު އިންޑިއާއަށް ފޮނުވާލަން ވެގެން. އޭރުން ކޯޓަށް ވެސް ހިނގާދާނަން. އެކަމަކު އަހަރެން ބޭނުންވަނީ އަހަރެން ކުރި ކަމެއްކަން ނާންގާ، އޭނަގެ ފުށުން އެކަން ކެންސަލް ކޮށްލެވޭ ކަހަލަ ގޮތަކަށް ކަންތައް ކޮށްލަން. މައްސަލައެއް ނޯންނާނެ ޒާހިދު. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް އިނގޭ. އަހަރެން ހަގީގަތުގަސް ވަރަށް ބޮޑަށް އުފާވޭ އީސަ ކަހަލަ ރަނގަޅު އެކުވެރިޔަކު ލިބިފަ ހުރީތީ. ޝުކުރިއްޔާ. ދެން ބާއްވާލަނީ އިނގޭ. ބާއްވާލަނީ. މިއޮތް ދުނިޔެ ދޯ. އެއްއަތުން އަނެއްއަތަށް ވެސް އިތުބާރު ކުރެވޭކަށް ނެތް. މިދުވަސްކޮޅު ގިނަ މަސައްކަތްތަކުގަ އުޅެވޭތޯ ބަލައިގެން ދެން ފިކުރު ކުޑަ ކުރެވޭނެ. ނޭގާން ސުޕުން ޒާހިދު. ސަމީރާ ވާހަކަ ދައްކަނީ. ސަމީރާ، ކިހިނެއްތަ ވީ؟ އަހަރެން މިވަނީ މިފަހަރު ދެން ނިމުނީމަ އަވަހަށް ކުދިންކޮޅު އިންޑިއާ ފޮނުވާލަން ވެގެން. އެކުދިން ދެކިލަން އަންނަންވާނެނު. މާދަމައޭ ކިޔާފިތޯ؟ ޝުކުރިއްޔާ އިނގޭ. 20 މިނެޓަށްވީ. ކާރެއްގަ ދާނީ. ސަމީރާއަކީ ވެސް އަންހެނެއްކަން ޒާހިދަށް އަންގާލަދޭނަން. ތީ ހާޝިމްތަ؟ ތީ ކާކުތަ؟ މީ ހާޝިމްގެ މަންމަ. ހާޝިމްގެ މަންމައެއް؟ ހާޝިމްގެ ނުހުންނާނެ މަންމައެއް. ހާޝިމްގެ ހުންނާނެ މާމައެއް. އައްސަލާމު ޢަލައިކުމް. ކޯޓެކޭ. ދަންނަވަންތޯ؟ ވެގެން މިއުޅޭ ގޮތަކީ ނެގިގާގަނޑުދޮށުގޭ މުހައްމަދު ޒާހިރު ގާތުން ވަރިވުމަށްޓަކާ އަޅުގަނޑު ހުށަހެޅި ޝަރީއަތަކަށް މިއަދު 10 ޖަހާއިރަށް ކިޔާފަ އެބައޮތް. އެކަމަކު އަދި ވިސްނާލަން ބޭނުންވާތީ. އަޅުގަނޑުގެ ނަމަކީ ސަމީރާ. މިކޮޅުގަ މިހާރު ސަމީރާގެ ފިރިކަލުން އެބަ އިންނެވި. ރަނގަޅު. އަދި އަޅުގަނޑު ވިސްނާލަން ބޭނުންވާތީ ކެންސަލް ކޮށްދެއްވުން ވަރަށް ބޮޑަށް އެދެން. އެހެންވީމާ މައްސަލަ ކެންސަލް ކޮށްލަން ބޭނުންވަނީ. އެހެން ސަމީރާ؟ ލައްބަ. އެންމެ ރަނގަޅު އިނގޭ. ޝުކުރިއްޔާ.